承蒙大自家再過轉到聚焦國際个節目現場，今晡日新聞還有單元呢，愛配合𠊎等个世界地球日啦，來討論一個議題係，𠊎等這下个移動个能源个轉型哦，尤其係講到這長時間呢，當多个，講到這個電動車、電動奧多拜這兜个發展啊，對於台灣未來个淨零碳排來講，乜係當重要个部分哦。𠊎等今請到个係中央大學經濟學系个邱俊榮教授，佢同時乜係台灣智慧移動產業協會理事長，哦，來為大家來做解釋。先生你好。 主持人好，各位鄉親大家好。 先生，你看到這擺吼，你看到這下个這電動个移動吼，係講係一個當新个趨勢吼。照這個國際能源署个講法講吼，2050年，電能會變做交通運輸个主力，還過占比差毋多減一半恁樣个比例吼。還過電動二輪啊，也三輪車，到2030年係85%，2050年四成攏總係純電車。你講个電能移動已經係一個國際个趨勢咧，係無啊？ 係啊，也當然吼，尤其原來頭擺𠊎等用个該個化石能源吼，用个原來个像石油啊，吼，用个化石能源，造成个𠊎等講个全球暖化吼，所以个對地球來講，个氣候變遷吼，影響當大，非常大。所以今下差毋多全世界所有个國家吼，都決定講啊，差毋多到𠊎等講2050年吼，愛淨零碳排啊，啊，𠊎等講啊，淨零碳排盡多方法啦。啊，𠊎等講个運輸工具吼，个車仔啊，主要就係講啊，將來啊，毋好石油啊，愛食電啊，電啊，毋會造成空氣全球的暖化啊，氣候變遷啊，所以講大部分个國家吼，像台灣嘛共樣啊吼，差毋多像恁呢二輪个恁呢四輪个車仔啊吼，差毋多2030年，做毋得再賣个石油个車仔。 石油。 啊，奧多拜吼，兩輪个奧多拜啊吼，應該差毋多到2040年吼，嘛做毋得賣个石油个奧多拜。吼，所以一定愛所有个奧多拜吼，無石油，愛食電，麼个氫能，麼个都做得。哦，大家人講个運具電動化，啊，該食電，閣毋會對全世界个氣候變遷吼，造成一個更嚴重的影響。 當然講到這個問題，能看到呀，其實有幾個當，國外有一條例啦，像係英國佢等講愛放入50億个英鎊來做這個能源个移動能源个轉型啊，包括這個發展這個電能个產業，還過像係用這個奧多拜盡多个，像係印度、印尼啊，恁呢吼，其實佢等乜有當多个配套來，其實乜愛加強佢等自家个恁呢个產業，係無，先生？ 係，然後英國同歐洲吼，歐洲个國家吼，向來足重視恁呢个所謂个節能減碳吼，所以歐洲个國家吼，大部分个國家，𠊎等盡多恁呢个配套措施吼。啊，𠊎等講个最困難个問題係仰般呢？大家想愛所有个國家吼，想愛有便宜个車好買，啊，電動个車好買。啊，毋過呢，有便宜个電動車無？有啊，大部分中國生產个。啊，中國生產个電動車啊，吼，啊，大家人又驚啊，吼，啊，𠊎等做啊進口，資安問題啦。毋係資安問題哦，也𠊎等講啊，吼，也做啊買恁便宜、恁俗个，也𠊎等講个中國个電動車吼，所有國家个像車个產業會受到影響啊，吼。所以啊，𠊎等底下講啊，全世界對美國啦，吼，歐洲啊，吼，日本、韓國，也恁多个國家啊，吼，𠊎等講汽車產業對這兜國家來講，最重要个啊，个產業。啊，該所以現在講个中國个電動車，做啊恁便宜个，恁呢價錢賣到恁多个國家，哦，𠊎心裡很糾結哈。一方面啦吼，𠊎希望這電動車愛便宜愛俗，大家人來開這電動車。啊，毋過這中國進口个又影響到𠊎等產業，吼，所以所有國家吼，為了這問題盡頭痛啊。啊，不過啊吼，大部分像其實講个，像英國恁呢啊吼，這所有个國家花大錢吼，來發展恁呢个，講个電動車產業啊，差不多所有个國家差不多都共樣吼。所以因為電動車愛盡多配套嘛吼，𠊎等講愛電池啦吼，愛馬達啦，這兩個最重要个。啊，就所有國家吼，發展電池產業，電池產業底背又很複雜啊，電池芯、電池的正極、負極、固態電池、鋰電池吼，哦，所有个國家吼，想破頭吼，花盡多錢，像英國共樣，花盡多錢吼，來扶植電動車本身啊，同電動車𠊎等講个零組件產業吼，毋單淨英國，所有个國家都做恁樣个事情。 當然，各位能看到這個先生乜有講到，其實人可比用電能來做移動个一個能源吼，那對於人講个淨零碳排係有個當大个幫助。毋過乜有人，之前乜有人講，質疑講，欸，奇怪，佢頭生產該下，該下產生个碳排放，還毋係有，係無這個係個問題哦，先生應該觀點係麼个？ 好，這𠊎等講這兩難啦，吼，這兩難的問題吼，係毋單止這電動車啦，所有个東西都共樣，𠊎等講啊吼，為了愛這太陽能，生產這太陽能板，生產太陽能板共樣啊，很耗電啊，很耗能啊，哦，啊，你个太陽能板將來用壞忒咧，吼，製造污染啊，吼，所以講啊，吼，實在講起來，所有愛節能減碳个東西啊，吼，𠊎等無100%完美啦，吼，應該恁樣講，𠊎等可能這省電啦，吼，可能省30度，啊，毋過吼，愛人家愛用電用3度，啊，這必要之惡。所以講啊，除非講啊，𠊎等毋愛發展電動車个，哦，共樣像頭擺共樣，啊，𠊎等開个石油个車，啊，這問題，就恁樣講啊，問題只有孰重孰輕啊，所以為了講啊，愛𠊎等用這電動个車啊，吼，可能吼，有其實講會製造一些額外的這個碳排放哈，有時候這是兩難哈，無法度的事情。 所以講，其實你看那個發展啊，那個利大於弊。 嘿，利大於弊，著。 你在那看這下呢，看下臺灣吼，因為啊，臺灣个電動車，如果電動个歐多拜，差毋多做係卡撇這下市場差毋多5%啦。吼，啊，同國外來比，能敢有行到較前面，還過臺灣係較適合發展哪種較好？ 好，應該講吼，𠊎等臺灣啊吼，𠊎等个電動个歐多拜啊吼，舊年你賣5%啦，吼，啊，毋過啊吼，之前賣个恁樣加起來，差毋多，今下差毋多10%左右，吼。啊，10%左右啊吼，舊年因為啊吼，𠊎等看到个光陽用恁俗个、恁便宜个價錢賣个油車，啊，賣油車哦，所以舊年个電動機車、電動歐多拜賣啊，盡毋好，非常个毋好。所以人講啊，𠊎等國家啊吼，這電動歐多拜个目標啊，人講2030年愛到35%，吼。啊，毋過𠊎等看，像舊年个恁樣情形吼，𠊎等離个目標越來越遠呢，毋係越來越近呢，吼。本來10%，今下舊年你才賣5%，哦，所以𠊎等个電動歐多拜佔比吼，是逐漸在下降。啊，𠊎等啊，盡多機會吼，𠊎問𠊎等个政府个官員講，哦，啊，𠊎等个目標吼，越來越遠呢，毋係越來越近呢，吼。 那你話啥？ 嘿，啊，無6年裡呢，吼，今下2024年吼，到2030年，賰6年，6年愛到10%到35%，哦，這人講艱巨的任務吼，mission impossible，非常困難。啊，毋過𠊎等講啊，其實問題吼，𠊎等臺灣吼，確實來講，𠊎等个電動歐多拜个技術啊，吼，係非常非常个好，吼。啊，今下開始有出口，啊，𠊎等可能恁樣講，將來有一日啊，吼，𠊎講印度啊，吼，啦，東南亞這樣个國家，可能今日个電動歐多拜佔比可能比臺灣還要較高吼。啊，主要吼，佢也毋係講今日較會生產，佢共樣生產臺灣生產个，啊，無就臺灣个廠商到東南亞、到印度去生產个，也都有可能。像𠊎等Gogoro在印度吼，就開始在賣个電動个歐多拜。啊，主要啊吼，用欲講啊，這恁樣个國家，今日佔比會，電動歐多拜佔比會較高，因為啊吼，可能有也相對的問題，現在油車貴，吼，電動歐多拜都好賣啊，吼，油車便宜，油車俗，電動歐多拜都壞賣啊。 所以講你看電動歐多拜要大量生產，去降低个成本。 嘿，著，無毋著啊，所以𠊎等今臺灣啊吼，因為臺灣𠊎等講人口無恁多啊，哦，市場不大，所以今下所有个吼，就我所知吼，Gogoro也好啦吼，尤其光陽吼，光陽今下去泰國咧，吼，所以講今下所有个歐多拜个廠商，底下講啊，全世界騎歐多拜最多个，東南亞、印度吼，所以今下所有个恁樣啊，恁好个歐多拜个廠商，啊，目標全部放在東南亞和印度，啊，所以將來吼，𠊎講應該有一個很好的發展。 所以講，臺灣在這个產業部分係有自家个優勢。 非常大个優勢。𠊎等講，現在講个系列个電動汽車吼， 你看台灣可能做可無法度哦。 不，乘車沒有優勢哈，做規隻車無優勢啊。像佢咧，電動巴士，吼，電動巴士臺灣做毋會那麼吼，今下有幾下个公司啊，吼，生產个電動巴士，賣到中東，賣美國，賣也毋會啦。啊，一般个𠊎等講个小客車，該無法度，吼，大家知嘛，吼，特斯拉啦，吼，該比亞迪啦，吼，該無，𠊎等絕對無法度超過佢呢。啊，不過啊，吼，因為將來吼，該電車，𠊎等講愛用車用電子，吼，啊，車用電子吼，講到電子，臺灣都最強，強項，嘿，ICT嘛，吼，所以今下𠊎等看，機會當好，用𠊎等講吼，產業愛恁呢，下游越競爭，上游就越好。吼，𠊎等講下游吼，今下特斯拉、比亞迪吼，哦，競爭非常激烈，啊，越競爭市場越大，𠊎等做上游的吼，就利基就越大，所以𠊎等做些零組件的啦，吼，做些車用電子啦，啊，做馬達啦，吼，欸，當好个商機哦，吼，賺盡多錢。所以就細个產業來講啊，吼，我們不要糾結一定要生產整車，好，但我們的零組件，掌握關鍵零組件，嘿，著著著，啊，經濟部長，王部長，前兩年就講，臺灣愛打群架，吼，打群架，因為呢，啊，𠊎看今下吼，美國也好，歐洲也好，因為啊吼，啊，非常驚个中國个恁俗个電動汽車吼，啊，賣啊，一來路嘿，所以今下大家人愛打群架，啊，對付中國个，啊，對付中國啦吼，臺灣如果有角色啦，啊，對臺灣來講，我們就可以跟美國、歐洲組一個幫派啊，所以吼，雖然沒有整車，不過也很有利基。啊，𠊎等講該个電動歐多拜，那幾乎是在全世界來講啊，吼，是無可匹敵啦。吼，全世界吼最強个，𠊎等個個都吼，也技術吼，啊，將來𠊎等也，𠊎等講啊，光榮也好啦，吼，三陽也好，將來佢等技術無麼共樣，啊，不過𠊎等今下也電動个歐多拜，𠊎等技術啊，吼，在全世界應該輸出啊，輸出最強个，啊，將來啊，吼，希望𠊎等賣歐多拜也好，啊，無去外國啊，吼，投資來生產也好，吼，啊，無𠊎等个技術吼，來授權分其他个國家嘛，吼，欸，都是很好的賺錢的機會。 先生認為有可能變做臺灣下一個護國神山產業嗎？ 哦，愛到護國神山，愛看𠊎等用个定義啦，吼。護國神山，現在講啊，將來吼，一個造園產業个應該是無問題啦，吼。啊，護國神山，可能護國神山个定義吼，嚴格一點吼，就護國神山如果沒有了，我們國家會很危險哈，可能不至於到那個程度哈。啊，不過啊吼，𠊎等講將來要提供優質的就業、優質的出口，也𠊎等个電動車，四輪个也好，兩輪个也好，都會當好个機會吼。尤其𠊎等講啊吼，將來个電動車，毋係淨車呢，吼，將來愛智慧化，吼，像該个Gogoro吼，啊無𠊎等个車用電子，所有个車仔啊吼，將來四輪个也好，兩輪个也好，將來在該車仔裡肚，啊，會裝盡多个智慧的這個截取數據的這樣的這個sensor吼，將來吼，該車仔在路項恁樣走來走去啊吼，欸，𠊎等都能收集很多的資訊，對智慧城市的發展吼，會非常有幫助的。 好，劉先生。 好。